สวัสดีครับ มาชมผลหวยตำลาวเมื่อคืนที่ผ่านมาเนาะครับเนาะ นี่เนาะ สูตรใหญ่ของเฮาเนาะ สูตรหลักของเฮา เฮาตัดหลักสิบไว้เนาะ นี่นะครับ มันจะมี 6 มี 7 เนาะครับเนาะ หลักสิบ เอา 6 เอา 7 เป็นสูตรบนล่างเนาะครับเนาะ เดี๋ยวงวดต่อไปเนาะ เฮาสิคำนวณให้สูตรนี้ เพราะว่ามันได้อยู่ 46 เนาะครับเนาะ ถ้าว่าเฮาเฮ็ดก็มันมี 4 อยู่เนาะครับ 3 4 ย่านมันหลายไปเนาะครับเนาะ เดี๋ยวเฮาสิมาตัดแต้มตัดอันนี้ให้เนาะครับเนาะ ในมื้อนี้เฮามาคำนวณเบิ่งก่อนเนาะครับเนาะ มันออก 6 6 4 6 0 3 เนาะครับเนาะ หลักสิบเฮาสิใส่นี่เนาะ บวกกันเนาะครับเนาะ เป็น 9 9 เฮาสิเดิน 9 เดินขึ้นไปสามตัวเนาะ 10 11 11 บวก 3 ได้ 4 4 เฮาเดินหน้าไปอีกตัว 5 6 7 เนาะครับเนาะ สูตรนี้มาเลยเนาะครับเนาะ หลักพันเนาะครับ คูณ 2 หลักสิบ หลักร้อยเนาะ คูณ 3 แล้วก็บวกหลักสิบ บวก 1 เนาะครับเนาะ 3 4 12 3 6 18 เนาะ 12 2 4 8 2 4 8 เนาะ ได้ 8 เนาะครับเนาะ 3 6 ก็ 18 เนาะครับเนาะ 8 บวก 8 ได้ 6 6 บวก 0 ได้ 6 6 บวก 1 เป็น 7 เนาะครับเนาะ 2 4 8 3 6 18 เนาะครับ ได้ 8 16 7 เนาะครับเนาะ ในสูตรเขาบวก 2 เนาะครับ เอ๊ะ เบิ่งก่อน ในสูตรบวก 2 หรือบวก 3 สูตรบวก 2 ในสูตรบวก 2 เนาะครับเนาะ ได้ 9 9 ก็เดินหน้าไปอีกตัวเนาะครับเนาะ 9 นะครับ 10 11 2 3 4 5 เนาะครับเนาะ ได้เกือบเหมือนกันเนาะครับเนาะ 10 หน่วยเนาะ มาเบิ่งสูตรนี้เนาะครับเนาะ สูตรนี้ถือว่าผ่านอีกเนาะครับเนาะ สูตรนี้ สูตรนี้ เอาไป 6 4 6 0 3 เนาะครับเนาะ หลักพันคูณ 4 4 4 16 เนาะครับเนาะ 6 7 8 9 9 บวก 2 2 ได้ 1 เนาะครับเนาะ แล้วก็มาเนาะ 3 ทั้ง 10 3 0 ได้ 0 0 3 6 9 เนาะครับเนาะ เอาคำนวณหลักหน่วยหลักสิบไปแล้วเนาะครับเนาะ เดี๋ยวเราจะมาจับคู่ให้เนาะครับเนาะ สมสูตรกันเนาะครับเนาะ เดี๋ยวเฮาสิมาใกล้มื้อมันเนาะ มื้อวันอาทิตย์เนาะ เฮาจะสิจับคู่ให้เนาะครับเนาะ วันอาทิตย์หรือว่าวันจันทร์ก็ได้เนาะครับเนาะ หาตัวมาตัดก่อนเนาะครับ หาเลขวิ่ง เฮายังบ่ทันได้คำนวณเลขวิ่งเนาะครับเนาะ คลิปนี้ก็เป็นแค่เพียงแนวทางเนาะครับเนาะ สูตรมีเข้ามีหลุด ถ้าผิดพลาดขอโทษขออภัยเนาะครับเนาะ สร้างมาเพื่อความบันเทิง บ่ได้สนับสนุนให้เล่นการพนันเนาะครับเนาะ ฝากเบิ่งคลิปให้จบแหน่เด้อครับ พอได้มีชั่วโมงเพิ่มเนาะครับเนาะ นะครับ ทั้งสองสูตร